반갑습니다. 긍정부여 강사 투제이입니다. 오늘은 긍정의 장작 넣기 115일차 시작해 보도록 하겠습니다. 오늘은 이런 말을 드리고 싶습니다. 우리는 우리 존재 자체로서 멋지고 아름다운 존재입니다. 다시 한 번 더 말씀드리겠습니다. 우리는 우리 존재 그 자체만으로 멋지고 아름다운 존재입니다. 그런데 우리는 인간이다 보니 어느 순간부터 나와 남을 비교하기 시작했습니다. 나보다 그 사람이 낫거나 나보다 더 잘 살거나 아니면 나보다 못 살거나 아니면 나보다 못한다거나 이렇게 비교하는 것으로써 나라는 존재를 만들어가는 삶을 살아가고 있었죠. 예를 들어보겠습니다. 나는 저 사람보다 외모가 좋다, 외모가 나쁘다, 나는 저 사람보다 키가 크다, 작다, 나는 저 사람보다 잘 산다, 못 산다, 나는 저 사람보다 좀 여유가 있다, 난 저 사람보다 조급하다, 뭐 이런 식으로 남과 나를 비교하고 나라는 존재를 나는 그래서 이런 사람이라고 그런 존재를 만들어 버리는 거죠. 사실 저희는 그런 존재가 아닌데 나도 모르게 어느 순간부터 비교와 판단, 평가를 통해서 나라는 존재를 만들어가고 있었습니다. 이런 비교와 판단, 평가는 집착과 강박의 괴로움으로 몰아넣습니다. 잘 생각해 보시길 바라겠습니다. 아까 얘기했던 것처럼 난 저 사람보다 외모가 좋아지고 싶어 라는 압박감 때문에, 집착 때문에 나를 괴롭게 몰아칩니다. 그리고 내가 저 사람보다 더 잘해야 돼 라는 그 압박감 때문에 뭔가 더 하려고 하고 집착을 하고 또 그 괴로움 속으로 자기를 집어넣고 자기 자신이나 존재 자체를 싫어하게 되고 가면을 쓰게 되고 남이 만든 나라는 사람으로서 살아가게 됩니다. 그런 삶은 기쁨이 없습니다. 너무나 힘듭니다. 자연을 예로 한번 들어보겠습니다. 수선화가 들국화를 자신보다 더 예쁘다고 생각할까요? 소나무가 참나무를 자신보다 더 푸르고 싱싱하다고 질투를 할까요? 그러니까 꽃들은 꽃들 그 자체 서로 평가하고 비교하지 않죠. 나무도 나무와 서로 평가와 비교하지 않고 그 자체만으로서 존재를 합니다. 그렇듯 우리 또한 자연에 살아가는 인간이기 때문에 우리 또한 그 자체만으로서도 멋지고 아름다운 존재입니다. 그래서 집착의 괴로움에서 벗어나야 합니다. 그것이 바로 나는 나라는 존재를 깨닫는 것이죠. 집착의 괴로움에서 벗어나는 방법은 판단하지 않고 비교하지 않고 살아가는 것이겠죠. 내가 남과 비교해서 누구인지가 아닌 온전히 내가 어떤 사람인지 나의 목적 가치는 무엇인지를 찾아가는 것이 우리의 삶입니다. 우리는 비교, 판단, 평가의 기준 따위로는 설명될 수 없는 아름답고 멋진 존재입니다. 당신보다 더 나은 존재, 더 못한 존재는 없습니다. 그러니 나는 나, 너는 너 라고 생각하면서 삶을 살아가시길 바라겠습니다. 자신의 삶, 나의 멋지고 아름다운 삶을 남들과 비교하지 마시고요. 나의 그 자체, 내가 쓰러지는 그 모습도 좋아해 주시고 내가 또 용기를 내서 앞으로 나간 모습도 응원해 주시고 그렇게 나의 자신을 사랑하시길 바라겠습니다. 언제? 지금 바로 나를 사랑하시길 바라며 오늘은 영상 여기까지 하겠습니다. 저도 사랑한다 투제이야 라고 외치고 살아가는 저는 긍정부여 강사 투제이였습니다. 여러분 내일 찾아뵙도록 하겠습니다. 안녕.